와, 이거 보셨어요? 지금 LG 로봇 청소기 절대 사지 마세요. 뉴스 기사가 쏟아져 나왔는데요. LG에서 로봇 청소기 신제품을 출시한다고 합니다. 솔직히 작년에 로보킹 AI 출시되고 실망 많이 했거든요. 중국 생산에 자체 개발도 아니고 경쟁사 대비 좋은 건 없는데 금액은 비싸고 거기에 LG 핵심 기능인 스팀도 빠져 있었거든요. 삼성도 있었는데 너무해. 근데 이번엔 다르다고 합니다. 요즘 로봇 청소기장 많이 짜잖아요. 싱크대 한 칸 다 내줘야 했죠. 이번엔 히든 스테이션으로 스테이션을 50cm에서 15cm로 확 줄여가지고 걸레바지 쪽에 로봇 청소기를 딱 배치할 수 있게 뒀고요. 오, 그럼 위쪽엔 수납 공간 활용도 되겠네요? 그리고 핵심 기능인 스팀도 세계 최초로 스테이션과 본체에 다 들어갔다고 합니다. 더 자세한 건 9월 5일 유럽 가전 전시회 IFA 2025에서 확인할 수 있다네요. 과연 이번엔 만회할 수 있을지